พากันติดเขามานั่งถ่าละตายค่ะ ติดเขา ยายกะติดเขามานั่งถ่าแล้ว เอ้า เอา เดี๋ยว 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 หอยน้ำ นี่คือผลผลิตของเรา หอย เป็นหอยลายเนาะพี่ จ้า นี่ สาหร่ายนี่น่ารักมากเลยนะ เหมือนผมไมเคิลแจ็คสันเลยอะ ว่าเลย ผมไมเคิลแจ็คสันทรงสาหร่ายทะเล ใช่เหรอ ใช่ ก็เรียกว่าผมทรงสาหร่ายทะเล มันจะเป็นอันนี้แหละ มีแต่เปลือกหอยนางรมเต็มไปหมดเลยนี่ สงสัยมีคนมากินทิ้งไว้ มันนะ ใช่ไหม ตัวมันเล็ก พี่น้อง ต่างคนแกะหมดแล้วใช่ไหมฮะ ต่างคนก็ต้องแยกย้าย พ่อใหญ่นี่แกก็จะเผาบาร์บีคิวพี่น้องจ๋า เนี่ยเห็นไหม เป็นน้ำ เอาถังมาเนาะ ในถัง นี่นะ โอ้ย กินแล้วก็เฮ็ดหาเด้อบัดนี้เนาะ เกลียดจังใด กินแล้วก็เฮ็ดหา เกลียดจังใดเอา พี่น้อง พี่น้องเอ้ย มาเบิ่งคนนั่งกัน ป้านมาแต่นั่งกากี้ นั่งทานนั่งกัน ถ้ายังย่างบักหอยเนี่ย พอแต่หอยข่อย อันไฟข่อยมันบ่ ไฟข่อยมันบ่ติดจักเทื่อ ย่างหอยพี่น้องเอ้ย สมมุติแต่มันเป่าวอวอ ลมมันเป่าแนวใด มันจึงบ่ติดให้ข่อยจักเทื่อ ไฟนี่ก็ได้ แล้วเขาบอกว่าอะไร หอย ไอ้ที่เหม็นน่ะ อาหารหลักคุณพี่ก็ตำตลอดเวลาค่ะ ตำกี่รอบแล้วเนี่ยวันนี้น่ะ ตำค่ะตำ ไม่รู้เหมือนกัน กินไปหลายครกแล้วเนี่ย กินจนจำไม่ได้ เนี่ย ตำ กินจนจำไม่ได้ค่ะ ลูกค้า เดี๋ยวจะลองชิมสักคำก่อน ลูกจ๋า พี่วานหยิบไอ้ปลาร้าต้มในกระป๋องในตะกร้าขี้ นั่นพี่น้อง โอ้ย แผนกยังก็ พี่น้อง แผนกกัน ย่างหอยพี่น้องจ๋า ดูสิ อะไรนะ อะไรโต๊ะบาร์บีคิว โต๊ะบาร์บีคิวเขาให้ก่อตรงนู้น นางก็มาก่อตรงนี้ค่ะ แล้วมันก็ปิดไม่ได้ค่ะ ปวดหอยกับผม น้ำไหลแล้วค่ะ น้ำออกแล้วบ่ โอ้ย มือเลย ใส่บ่เห็นน้ำออก จังหวะเขาก็จะได้เทน้ำ เออ น้ำ หากระติบเขามานั่งทานละตายค่ะ หากระติบเขา ยายกระติบเขามานั่งทานละ เอ้า เอา เดี๋ยว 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 หอยน้ำออก แซ่บ แซ่บป่ะพี่ แซ่บ หนูชิมเด็ด พี่จะมาท้าชิมนะคะ ท้าชิมนะคะ จัดเลยค่ะ ชิมเลยแซ่บค่ะ ชิมไปเลยค่ะพี่ เดี๋ยวจัดการเอง มีช้อนอยู่ ช้อนมีคันนึงหยิบมา หนูจะกินอ่ะ มีช้อนอยู่หยิบมา ข้างๆ ข้างๆ วางอยู่ข้างๆ ปลาร้าต้ม นะ ชิมหม่องละคำสองคำเถอะนะ พี่น้องไปเด้อ อร่อยอยู่ กรอบดีเนาะ อันนั้นน่ะมันกรอบอยู่ ใช้มือเลยนะครับ รอหอยย่าง ยังเอาหอยมาใส่ มันจะแซ่บ หนูนั่ง ถ้าเอาหอยย่าง อะไรหมดเลย ไม่เอามาล้าง ที่เรากินนั่นน่ะกันนะ ไม่ น้ำข้างหลัง อ้นี่เลยสิ กินเบอร์ดีกว่า เจ้าว่ามันนี่ เจ้าไม่ยอมมันกันเลย บักหุ่งมันคือกรอบ บ่แม่น หัวยาย ยาย มันหัว เจ้าลงหัว บักหุ่งกรอบเนาะ กรอบนะ ไม่ขมนะ ไม่ขม แต่จำว่าขม จะได้กินปะเนาะ นั่นน่ะเดี๋ยว หมูก็รอย่าง กุ้งก็รอย่าง ปลาหมึกก็รอย่าง กุ้งกับข้าวกล่ำมันก็ แซ่บ ถามสักก้อนน่ากินแท้ บอกมาดูถ่านเมืองนอกเป็นไง ถ่านเมืองไทยกับถ่านเมืองนอก ถ่านเมืองนอกเขาเอาเศษพวกเศษไม้ เศษอะไรแล้วมาอัดก้อน ใช่ มาอัดก้อน อัดก้อนเสร็จแล้วเขาก็ทำเป็นถ่าน มันเป็นอย่างนั้น เขาสวย มีนั่นแหละ น้ำพุที่เขาปล่อยไว้นะ เขาปล่อย ไปเบิ่งปู ไปเบิ่งอันหอยก่อนพี่น้อง ไปเบิ่งหอย ใช้ได้ยัง โอ้ยเนาะ อยากหอยเนี่ยก็เปลือกมันจะหนา หอยแข้งได้กินโลเดียว จะได้กินแล้วเนาะ น้องเอ้ย มาเบิ่งพ่อเฒ่าบ้านเมืองน้องเอ้ย จังได๋ มาเบิ่งก้อนถ่านเขา เอ็ดเจงามๆ กลับบ้านข่อยซื้อไปฝากอีแม่ แล้วก็จะมาขนมอีกแล้ว กะลึง กะลึง ได้กินมาเนาะมื้อนี้ เอ้า หอยอ้าแล้ว หอยอ้าแล้ว อันนี้อ้าแล้วไป เอาตัวหน่อยนี่แหละมั้ง มา มา พี่น้อง มานี่หนู สุกบ่สุกบ่ทันรู้เด้นี่ เอ้า แกะ มันฮ้อนๆ อยู่นั่นน่ะ มันอ้ายังอะ มันยังไม่อ้า โอ้ย สุกแล้ว สุกแล้ว ทอดไหมนี่ เบิ่งเด้อนี่น่ะ อย่าเอามือบังเพิ่นน่ะ มือออก โอ้ มันเป็นอย่างนี้ โอ้ ถ้ามันสุกมันจะเป็นแบบนี้เหรอ จ้ะ ร้อนตึงเลยพี่น้อง สุดยอด รสชาติเป็นยังไง เดี๋ยวดมหน่อย สุดยอด เดี๋ยวชิม ชิม ชิม ชิมได้เลย อ่ะ โอเค จัดเลยคุณพี่ หนูไม่เอาเหรอ ไม่เอาค่ะ โอ้ ของดี เนี่ยพี่น้อง หอยนางรมย่างกินกับส้มตำแซ่บๆ นะ คักบ่ เฮ้ย มีดมันไม่คม รายงานตัวหน่อยค่ะ กินอะไร เรียกใครมากินก็เรียกมานะคะ ตัวเล็กกันเน้นเลย เห็นไหมเนี่ย งามมันย่องเลย เนี่ย จัดที่คำใหญ่ๆ อ่ะ หนูกินดิ ตัวเล็กๆ เนี่ย ลอง ย่างแล้ว สุกแล้ว แล้วหนูจะรู้รสชาติว่ากินกับน้ำส้มตำ กินกับส้มตำนะ แล้วหนูจะรู้ว่า พี่น้อง มาเด้อ โอ้ เป็นไง เมสซี่ ขอบคุณค่ะ แซ่บ เป็นไง แซ่บกว่าไหม กินกับส้มตำนะ ตัวใหญ่ก็กินได้ พี่แกะตัวเล็กๆ ให้ดู เนี่ย ย่างแล้วมันหวานอร่อย ค่ะ ค่ะ ก็บอกให้ออกไปกินแต่โดนแล้ว มันน่ะ แตกโป๊ะเป๊ะโป๊ะเป๊ะแล้ว หอม หอม แซ่บ อุ้ย แซ่บ พี่น้อง เดี๋ยวเอามา พี่น้องเด้อ มา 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 โอ้ย มันยกไปได้ตรงนี้น่ะ ได้เจอโฟโต้ ว้าว พี่น้อง นี่ อันนี้สุกแล้ว เอาลองชิมเบิ่ง แซ่บบ่ มันจะไปจี่ในใจ ใครจะทำบาป เออ นั่นแหละ เอาไปทั้งตอนนั่นแหละ บาปได้จับมาแล้วแหละ เอา เดี๋ยวเอาวางมันอีก มันสุดยอด ลองชิมดูสิ มันออก taste a little different นะ เอาท้ายเลยแม่ เนาะ นะ เอาคุณพี่ จัดเลย เป็นไง แซ่บบ่นี่คือ เดี๋ยวเอา เดี๋ยวไปเพิ่ม เอา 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 รสชาติมันออกแปลกๆ เนาะ ถ้ากินกับส้มตำจะอร่อยมาก อร่อยเนี่ย อร่อยมากๆ ไหนตัวเล็กๆ นี่ชอบ หนูชอบ เป็นไง กินกับส้มตำอร่อยมากเลย ใช่ไหม ใช่ พี่บอกแล้วว่ามันกินกับส้มตำมันเข้ากัน บ่ลวกแซ่บตัวพี่น้อง บ่ มันคนละอย่าง แกะ นี่เด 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 เอาเลย นี่ จะแกะใช่ไหม ใช่ มันฮ้อนดิ เออ ไก่ she have maybe พี่น้อง อร่อยใช่ไหม ใช่ สุดยอด มันย่าง มันอร่อย มันแซ่บ แกะไม่ออก มานี่ มาเด้อพี่น้อง มาถ่ายอีปูเด้อบัดนี้ ย่างอีปู ย่างแล้วบ่ อีปูเอาลงแล้วบ่ เออ เอาปูไปย่างเลย แล้วจะรู้ว่ามันแซ่บ มันมัน นี่แหละ กินมาต้องกินให้แซ่บ